불타는 트롯맨 결성, 황영웅 무편집 확정, 폭행 논란 안고 간다. 불타는 트롯맨의 결성전 방송을 앞둔 가운데 최근 폭행 학폭 의혹에 휘말린 참가자 황영웅 분량이 무편집돼 그대로 방송된다. 28일 스타뉴스 취재 결과 MBN 경연 프로그램 불타는 트롯맨 측은 이날 방송되는 결성전에 황영웅의 분량을 편집하지 않고 내보내기로 결정했다. 이와 관련해 불타는 트롯맨 제작진은 스타뉴스에 황영웅을 무편집하고 방송하는 것이 맞다는 입장을 밝혔다. 결성전에는 탑 8에 오른 황영웅, 민수현, 박민수, 손태진, 공훈, 에녹, 신성, 김중현이 출전해 경연을 펼칠 예정이다. 불타는 트롯맨은 최근 폭행 전과 의혹, 학폭 의혹이 불거졌던 황영웅의 출연도 감행하기로 했다. 우선 유력 후보였던 황영웅을 하차시키지 않고 안고 가기로 결정한 것. 앞서 익명의 제보자 A씨는 지난 22일 한 유튜브 채널을 통해 과거 황영웅에게 폭행당했다고 폭로했다. 또한 검찰의 합의 권유로 치료비를 포함한 금액 300만 원을 받고 합의했다고 주장했다. 이에 황영웅은 지난 25일 친한 사이였던 친구에게 상처를 입히게 된 것 진심으로 미안하다. 직접 만나서 사과의 마음을 전하고 용서를 구하겠다. 그리고 방황과 잘못이 많았던 저로 인해서 불편과 피해를 입으신 많은 분들께 깊은 사과의 말씀을 드린다고 자신의 과오를 인정했다. 불타는 트롯맨 제작진은 황영웅을 두둔하는 입장을 보이기도 했다. 같은 날 제작진 측은 황영웅은 검찰의 약식 기소에 의한 벌금 50만 원 처분을 받았다라면서도 제기된 내용에 있어서 서로 다른 사실이 있음도 확인했고 억울한 부분도 있을 것으로 생각된다고 전했다. 한편 불타는 트롯맨은 28일과 오는 3월 7일 두 차례에 걸쳐 방송된다. 결성전은 총 4,000점 만점으로 연예인 대표단과 국민 대표단의 점수 1,200점, 대국민 응원 투표 점수 800점에 더해 생방송 실시간 문자 투표 점수가 2,000점으로 구성된다.